మేడారం జాతర విధుల్లో ఉన్న పోలీసులు సరదాగా స్టెప్పులేశారు. మహాజాతరలో డప్పులతో భక్తులు ఆలయం వద్దకెళ్తుంటే అక్కడే ఉన్న పోలీసులు వారితో కలిసిపోయారు. కాసేపు సంబరంగా డప్పు చప్పళ్లకు తగ్గుతగా డాన్స్ చేశారు. పోలీసులతో పాటు ఇతర శాఖల అధికారులు, మహిళా పోలీసులు సైతం డాన్స్ చేసి ఆకట్టుకున్నారు. ప్రస్తుతం పోలీసులు ఫుల్ జోష్ తో డాన్స్ చేసిన వీడియో సోషల్ మీడియాలో వైరల్ అవుతోంది. దీంతో నెటిజన్లు సైతం వీడియో చూసి ఫిదా అవుతున్నారు. దీన్ని ఫ్రెండ్లీ పోలీసింగ్ అంటారని కామెంట్స్ చేస్తున్నారు. ఇక కోట్ల మంది విచ్చేసే గిరిజన జాతరలో పోలీసులు ఎంతో కష్టపడి సెక్యూరిటీ కల్పిస్తున్న సంగతి తెలిసిందే. క్యూ లైన్ లో తొక్కిసలాట జరగకుండా చూసుకోవడంతో పాటు జాతరలో ఎలాంటి అవాంఛనీయ ఘటనలు చోటు చేసుకోకుండా జాగ్రత్తలు తీసుకుంటున్నారు.